친구랑 둘이 숙소 잡고 2박 3일로 놀러 갔을 때 이야기. 방이 2개라 각자 방 썼는데 밤에 고라니 소리 때문에 무섭기도 하고 시끄러워서 잠을 못 잤음. 다음날 친구한테 숙소 뒤에 고라니 있나봐, 밤새도록 고라니 소리 남 했더니 친구가 깜짝 놀라서 헐까딱 잘못하면 들어오는 거 아니야 하는 거임. 그래서 둘이 고라니 퇴치법 찾아보고 난리쳤는데 그날 밤 또 고라니 소리가 났음. 무서워서 친구 깨우려고 방에서 나왔는데 친구가 고라니급 소리로 코를 골고 있는 거? 진짜 어이없는데 한편으로는 다행이라는 생각에 친구한테 고라니가 아니라 네 코 고는 소리였다 말해줬더니 충격받은 친구가 코골이 치료 알아보다가 메디너스 코리아에서 양압기를 구매함. 양압기 쓴 뒤로 친구 몸속 고라니는 말끔히 사라졌음. 메디너스 코리아는 24시간 전문 상담센터를 운영하고 있어서 사후 관리도 걱정 없음.